สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิออฟฟิเชียลเนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางหวยลาวพัฒนาพี่น้องเนาะ ของงวดวันที่ 23 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเลยพี่น้อง สำหรับงวดวันที่ 23 นะครับเนาะ นี่เนาะพี่น้อง ให้เด่น 1 2 3 เนาะ ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ บัดนี้เฮามาเบิ่งผลมันออกนำกันนะครับ ข้างบนเด้อพี่น้อง 597 ข้างล่าง 25 ก็เข้าที่ 25 ตรงๆ เลยครับนี่ ก็ถือว่าปังเนาะครับเนาะนี่ ดีใจนำเนาะพี่น้องเนาะ เอฟซีบ่าวภูมิก็คงสิปังเนาะพี่น้องเนาะ นี่ก็เข้าที่ 25 ตรงๆ เลยเนาะนี่ 25 ตรงๆ แบบบ่ต้องกลับเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อนะครับเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะพี่น้อง นี่เด้อพี่น้องเด้อ ไผปังก็ดีใจนำเนาะพี่น้องเนาะ กลับมาตามกันต่อเลยครับ อันนี้สำหรับงวดวันที่ 26 พฤษภาเนาะพี่น้องเนาะ 68 สำหรับมื้อนี้ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ 68 สำหรับหวยลาวพัฒนาเนาะครับเนาะ นี่นะครับเด้อ นี่สำหรับสูตรนี้เนาะ บ่าวภูมิก็ยังใช้ในช่องนี้ช่องเดียวเนาะ ส่วนช่องแชนแนลบ่าวภูมิก็ใช้อีกสูตรหนึ่งเนาะพี่น้อง เพราะว่าใช้คนละสูตรกันเนาะพี่น้องเนาะ อย่ามันซ้ำกัน ก็มาเบิ่งตัวเด่นนำกันเนาะพี่น้อง สำหรับเด่นเด้อครับเด้อ นี่งวดวันที่ 26 พฤษภาเนาะพี่น้อง ออกหยัง 597 64 สำหรับเด่นเนาะครับเนาะ สำหรับตัวเด่น 90 1 สำหรับเด่นเนาะพี่น้องเนาะ นี่ 90 1 เนาะ ก็มาจับคู่นำบ่าวภูมิเลยครับบัดนี้ มาจับคู่นำกันเลยครับบัดนี้ อันนี้บ่าวภูมิว่าสิเขียนแล้วเนาะ แต่ว่ามันเขียนผิดเนาะ บ่าวภูมิก็เลยว่าสิเฮ็ด 1 กับ 2 เนาะ อันนี้มันคนละช่องกันเนาะพี่น้อง นี่ เพราะมันชนกันอยู่แล้วพี่น้อง ในตัวเด่นมันเนาะ ก็มาจับ 9 ก่อนพี่น้อง 92 93 94 02 03 04 12 13 14 พี่น้อง สำหรับตัวเด่นเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เด่นไปที่ 1 เนาะ 1 กับ 9 เด้อครับ ตัวเด่นเนาะ เด้อครับเด้อ นี่สำหรับแนวทางเนาะ หวยลาวพัฒนาของงวดวันที่ 26 พฤษภา 68 เนาะพี่น้องเนาะ นี่ชุด 3 ตัวเม็ดเดียวเนาะพี่น้อง 243 ย้ำว่าตัวเลขกะให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นี่ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็อย่าลืมฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิออฟฟิเชียลด้วยครับเด้อ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับ